ดีค่ะ สวัสดีจ้าพ่อแม่พี่น้องจ๋า บ่แม่นเจ้า บ่ว่าเจ้า มารอซื้อไอ้เคบับให้เด็กน้อยจ้ะ ฝนตก ฝนตก บริเวณไอ้ตลาดนัดจ้ะ เบิ่งผู้เบิ่งคน เบิ่ง คนหลาย ตลาดนัด มันเป็นตลาดนัดจ้ะ คนหลาย แล้วเราจะไปเอาละ ได้ละ สามอัน นี่จ้ะ ตรงนี้ นี่ร้าน ย่างตลาดนัด ตลาดนัดช่วงโควิด เอาคือปล่อยหมา ฝนกะตกจ้ะ ย่างตลาดนัดนำกัน ได้แต่อันนั้น ได้แต่เคบับให้เด็กน้อย คนหลายหลายจ้ะเบิ่ง นี่เป็นผู้คน เบิ่ง เสื้อผ้าตลาดนัดตลาดแพ เบิ่ง ผู้คน ไอ้ปิดหน้าปิดตากันอยู่จ้ะ ปิดหน้าปิดตากันไว้เบิดอยู่ ขายเสื้อผ้า บ่ ร้านขายเสื้อ ร้านขายผ้าเต็ม นี่จ้า เคบับเด็กน้อย นี่เด้ ซื้อมาบางยานี่ อันนี้เขาฮ้องเคบับแขกน่ะเนาะจ้าเนาะ แซ่บ เด็กน้อยมันมักจ้า กินทุกอาทิตย์ อาทิตย์หนึ่งสองเทื่อก็มี อันนี้บ่ใส่ซอส อันนี้คนนี้บ่ใส่ซอส คนหนึ่งใส่ซอส คนหนึ่งบ่ใส่ซอส กินบ่คือกัน อันนี้มีซอสสองอย่าง ทั้งในก็จะมีสลัด มีซอส มีเนื้อขูดเขานี่ เนื้องัว เนื้อแกะก็มี ผู้ใดมักเนื้อแกะก็สั่งเนื้อแกะ อันนี้เด็กน้อยเขากินเนื้องัว แซ่บจ้า อันนี้แซ่บ เห็นบ่ อันนี้บ่มีสลัด อันนี้มีแต่เนื้อ กับฟิช กับอีหยังนี่นะ บ้านเฮาฮ้องหยังเนาะ เฟรนช์ฟราย สองคน สามคนกินบ่เหมือนกันจ้า เห็นบ่